بسم الله الرحمن الرحيم. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. ونشهد أن لا إله إلا الله وحده لا شريك له، شهادة نحيا بها ونموت عليها ونلقى الله بها. وصلى الله وسلم على المبعوث رحمة للعالمين، نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުމެން އެއްވެސް މީހަކަށް އޮޅިގެނެއް ނުވާނެ ރަމަޟާން މަހަކީ އެއީ ކީރިތި ޤުރުއާނުގެ މައްސަރު. މި މަހަކީ މީ ކީރިތި ޤުރުއާން އެ މަހެއްގަ ބާވާލެއްވުނު މައްސަރު. ﷲ ތަޢާލާ ރަމަޟާން މަސް ސިފަކުރެއްވުމަށް ބޭނުންކުރެއްވި ސިފަކުރެއްވުމަކީ އެއީ ކީރިތި ޤުރުއާން. شهر رمضان الذي أنزل فيه القرآن، الذي أنزل فيه القرآن. އެ މަހަކީ އެއީ އެ މަހެއްގަ ކީރިތި ޤުރުއާން ބާވާލެއްވި މައްސަރެއް. އަޅުމެން އެކަކަށް ވެސް އެހެންވީމަ، ރަމަޟާން މަހާ ކީރިތި ޤުރުއާނާ ހުރި ގުޅުމާ، ރަމަޟާން މަހު ކީރިތި ޤުރުއާނަށް ދޭންޖެހޭ އަހައްމިއްޔަތުގެ ވާހަކަ އޮޅިފައެއް ނޯންނާނެ. އެ ވާހަކަތައް އެމޭރުމުން ތަކުރާރު ކުރުމުގެ ބަދަލުގަ، އެހެން ތަފާތު ނަޒަރަކުން އެ ވާހަކަ އަޅުން ބަޔާންކޮށްދެވޭތޯ މަސައްކަތް ކޮށްލާނަން. ތާބިޢީ ބޭކަލެއް ކަމަށްވާ އަބޫ އަޝްހަބުއްސާޢީ އެއްދުވަހަކު އެކަލޭގެފާނު ގެފުޅުގެ އަރިހަށް ޠަވާފު ކުރައްވަން ވަޑައިގަންނަވަނިކޮށް ފެނިވަޑައިގަންނަވަނީ ގެފުޅުގެ އުރަކޮޅުގައި އެލިގަނެގެން ރޯން އޮތް އަންހެން ބޭކަނބަލެއް. އެ މަންޒަރު ފެނިވަޑައިގެން އެ އަންހެން މީހާގެ ގާތަށް ޖެހިލިއިރު އެމީހާ ބުނަމުން ދިޔައީ ވާހަކަތަކެއް. އޭނަ ބުނަމުން ދިޔައީ ހަނދުމަތައް ފިލާދިޔުމުން ކުރިމަތިވެފައިވާ އެކަނިވެރިކަމުގެ ބޮޑުކަމާއޭ، ޢިއްޒަތްތެރިކަން ފިލާދިޔުމުން ކުރިމަތިވެފައި މިވާ ނިކަމެތިކަމުގެ ބޮޑުކަމާއޭ، އަދި ހަމައެހެންމެ މުއްސަނދިކަން ފިލާދިޔުމުން އެކަނިވެރިކަމާ، ދަތިކަމާ، ތަދުކަން ކުރިމަތިވެފައިވާ މިންވަރުގެ ބޮޑުކަމާއޭ. އެ ވާހަކަތައް އަޑުއައްސަވާ އަބޫ އަޝްހަބް ސުވާލު ކުރައްވަނީ، އޭ ކަމަނާއޭ، ކަމަނާގެ މުދާތަކެއް ނުވަތަ އަގުބޮޑު އެއްޗިހިތަކެއް ގެއްލުނީ ހެއްޔޭ؟ އެހިނދު އެ އަންހެންމީހާ ބުނަނީ މިއުޅެނީ ތިމަންނަގެ ހިތް ގެއްލިގެންނޭ. ތިމަންނަގެ ހިތް ގެއްލިގެންނޭ މިއުޅެނީ. އަބޫ އަޝްހަބް ކުޑަކޮށް ހައިރާންވެ ވަޑައިގެން އައްސަވަނީ، ކަމަނާ ގެއްލިގެން ތިޔަ އުޅޭ އެއްޗަކީ އެއީ ހެއްޔޭ؟ މާނަޔަކީ، ތިހާ ވަރަށް ރޮއެ ހިތާމަކޮށް ކަންބޮޑުވުން ފާޅުކުރަނީ ހިތް ގެއްލިގެން ހެއްޔޭ؟ އަގުބޮޑު އެއްޗިތަކެއް ގެއްލިގެނެއް ނޫން ހެއްޔޭ؟ އެހިނދު އަންހެންމީހާ ދަންނަވަނީ، ﷲ ތަޢާލާ ހަނދުމަކުރުމުން އެއްކިބާވެފައިވާ ހިތެއް ވެރިވެފައިވާ މީހަކު އެ ﷲ ތަޢާލާ ހަނދުމަކުރުމުން އެއްކިބާވެ، އެ ފުރުޞަތު ގެއްލި، އެ ލައްޒަތު ގެއްލި ދިއުމަށްވުރެ ވަކިން ބޮޑު މުޞީބާތެއް ހަމަ އެއްވެސް މީހަކަށް ކުރިމަތިވާނެ ހެއްޔޭ؟ ހަމަ އެއްވެސް މީހަކަށް އެއަށްވުރެ ވަކިން ބޮޑު މުޞީބާތެއް ކުރިމަތިވާނެ ހެއްޔޭ؟ މީ އަޅުމެން އަޅުގަނޑު ހިތުން ރަމަޟާން މަހުގެ ދޮރުމަތީގަ ތިބޭއިރު ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ވަރަށް މުހިއްމު ނުކުތާއެއް. މި ދުނިޔެ މަތީގަ ވާހާ ހުރިހާ ކަމަކަށްވުރެން، ހުރިހާ އެއްޗަކަށްވުރެން، ﷲ ތަޢާލާއަށް އެއްކައުވަންތަކަން އަދާކޮށް، އެކަލާނގެއަށް އަޅުކަން އަދާކުރުމުގެ ލައްޒަތު ބޮޑު. އޭގެ ފޮނުމީރުކަން ބޮޑު. އެހެންނަމަވެސް، އަޅުމެން ދުނިޔަވީ ކަންކަމުގަ މަޝްޣޫލުވެ އުޅޭ އުޅުމުގެ ތެރޭގަ، އެކަންކަމުގެ ލައްޒަތުތަކުގެ ތެރޭގަ ޝާމިލުވެ އުޅުމުގެ ނަތީޖާއެއްގެ ގޮތުން ވަރަށް ގިނަ ފަހަރު، ވަރަށް ގިނަ މީހުންނަށް އެ ލައްޒަތު އިޙްސާސެއް ނުކުރެވޭ. އަދި އެއަށްވުރެ ބޮޑު ކަމަކީ، ވަރަށް ގިނަ މީހުންނަށް އެމީހުންގެ އަތުން ބީވެފަ އެ ވަނީ، ގެއްލިފަ އެ ވަނީ ކިހާ ބޮޑު އެއްޗެއް ކަމެއް އެމީހުންނަކަށް އިޙްސާސެއް ނުކުރެވޭ. ޞައިދުލް ޚާޠިރުގަ އިމާމް އިބްނުލް ޤައްޔިމުލް ޖައުޒީ ރަޙިމަހުﷲ ބަޔާންކުރައްވާފައިވާ އެހެން ވާހަކައެއްގަ ވަނީ، ބަނީ އިސްރާއީލުގެ މީހަކު އެއްދުވަހު ﷲ ތަޢާލާއަށް މުނާޖާ ދަންނަވަނީ، ތިމަން ﷲ ތަޢާލާ އިބަ ﷲ އަށް އުރެދުމުގެ މަގުގަ މިއޮތް ހުރިހާ ދުވަސް ހޭދަކުރިއިރުވެސް، ކީއްވެ ހެއްޔޭ ތިމަންނަޔަށް ޢުޤޫބާތެއް ނުދެއްވަނީ؟ ނުވަތަ އެ މަގު ސީދާ ކުރުމަށް މަގުފަހިވާނެ ފަދަ، ހަނދާކުރުމެއް މެދުވެރިވާނެ ފަދަ ޢުޤޫބާތެއް މެދުވެރި ނުކުރައްވަނީ ކީއްވެ ހެއްޔޭ؟ އެހިނދު ނިދާ އިއްވެވެނީ އެ މީހާޔަށް، ތިބާޔަށް ޢުޤޫބާތް ދެވިފާ ވާ އިރުވެސް ތިބާޔަކަށް ނޭނގޭ ހެއްޔޭ؟ އެހިނދު އަނެއްކާވެސް އެމީހާ މުނާޖާ ދަންނަވަނީ ޢުޤޫބާތް ދެވިފާ ވަނީ ކިހިނެއް ހެއްޔޭ؟ އެހިނދު އަނެއްކާވެސް ނިދާ އިއްވެވެނީ، ތިބާ ﷲ އަށް މުނާޖާ ދެންނެވުމާ، ރޭއަޅުކަން އަދާކުރުމާ، ﷲ އަށް އަޅުކަން އަދާކުރުމުގެ ލައްޒަތުން މަޙްރޫމް ކުރެވިފާ ނުވޭ ހެއްޔޭ؟ އެއީ ވަރަށް ބޮޑު ޢުޤޫބާތެކޭ. އަޅުމެންގެ ތެރެއިން އަޅުގަނޑު ހިތުން ވަރަށް ގިނަ މީހުންނަށް މިކަން އިޙްސާސެއް ނުކުރެވޭ. މިކަން އިޙްސާސް ނުކުރެވި އަޅުމެން އެހެން މަސްތަހުގަ އެކި އެކި ކަންތައްތަހުގަ ދުނިޔަވީ ކަންކަމުގަ މަޝްޣޫލުވެ އުޅުމުގެ ނަތީޖާއެއް ގޮތުން އަޅުކަމަކަށް ވަގުތު ހުސްކުރަން ފުރުޞަތު ނުލިބޭ. އަޅުކަމުގަ މަޝްޣޫލުވެ އުޅުމަކަށް ފުރުޞަތެއް ނުލިބޭ. އޭގެ ނަތީޖާއެއްގެ ގޮތުން ބައެއް ފަހަރު ފާފަތަކަށް އަރައިގަނެވުމުން އިތުރުވަމުން ގޮސް އަޅުމެންގެ ހިތް މަރުވުމަށް މެދުވެރިވޭ. އެ ހިތުގެ ދިރުން ނެތިގެން ދިޔުމަށް މެދުވެރިވެގެންދޭ. ރޯދަ މަސް އަޅުމެންނާ ބައްދަލު ކުރަނީ އެ ފުރުޞަތު އަނެއްކާވެސް ތަނަވަސްކޮށްދިނުމަށް. އެހެންވީމަ، މި ލައްޒަތު އަލުން އަނބުރާ ހޯދައިގަނެ، މި ރަމަޟާން މަހާ ބައްދަލު ކުރާއިރު އަޅުގަނޑު ހިތުން އަޅުމެންގެ ތެރެއިން ކޮންމެ މީހަކު ޢަޒުމް ކަނޑައަޅަން ޖެހޭ އެންމެ މުހިއްމު އެއް ނުކުތާއަކީ ނުވަތަ ކަމަކީ އެއީ، މި ރޯދަ މަހު އަޅުމެންގެ ހިތް އަލުން އުފަން ކުރުން. އެ ހިތަކީ އެއީ ﷲ ތަޢާލާއަށް މުނާޖާ ދެންނެވުމާ، އެކަލާނގެއަށް ކުއްތަންވުމާ، އެކަލާނގެއަށް އަޅުކަން އަދާކުރުމުގެ ތައުފީޤާ، ރަޙްމަތާ، އެ ލައްޒަތު އިޙްސާސް ކުރެވޭ ފަރާތަކަށް ވުމުގެ ޢަޒުމް ކަނޑައަޅާ، އެ ނަސީބު ހޯދާގަތުމަށް އަނެއްކާވެސް ގަދައަޅާ މަސައްކަތްކުރުން. އެކަން ކުރުމަށް ރަމަޟާން މަހަށްވުރެން ވަކީން ރަނގަޅު ފުރުޞަތެއް އެއްވެސް މީހަކަށް ނުލިބޭނެ. އެހެންވީމަ، މި ފުރުޞަތަކީ މީ އަޅުމެން ކޮންމެހެން ވެސް އެ ނަސީބު ޙާޞިލް ކުރުމަށް ގަދައަޅާ މަސައްކަތްކުރާ ފުރުޞަތަކަށް ހަދަން ޖެހޭ. ދެން ސުވާލަކަށް މިވަނީ، ރަމަޟާން މަހުގެ ދޮރުމަތީ އަޅުމެން ތިބޭއިރު، މި ފުރުޞަތު ޙާޞިލްކޮށް، ﷲ ތަޢާލާގެ ފުއްސެވުމާ، ރުއްސެވުމާ، އެކަލާނގެއަށް އަޅުކަން އަދާކުރުމާ، މުނާޖާ ދެންނެވުމުގެ ލައްޒަތު ފުރިހަމަ ޙާޞިލް ކުރެވޭ، ދިރުން ހުރި ހިތްތަކެއް އަލުން އުފަން ކުރުމަށް އަޅުމެން ކުރަން މި ޖެހެނީ ކޮން ކަމެއް ހެއްޔޭ؟ އެކަން ވަނީ މައިގަނޑު ދެ ފިޔަވަޅެއްގަ. އެންމެ ފުރަތަމަ ފިޔަވަޅަކީ އެއީ، ﷲ ތަޢާލާ އަޅުމެން ތެރެއިން ކޮންމެ މީހަކުވެސް އެކަލާނގެ ޙަޟްރަތަށް އެނބުރި ރުޖޫޢަވުމަށް ލޯބިވެވޮޑިގެން ވާ ކަން، އެކަން ހިތުގެ އަޑިން ޤަބޫލު ކުރުން. އެ ފޮނި އުއްމީދު އާކުރުން. އެ އުއްމީދުގެ މަތީގަ އަޅުމެންގެ ޢަމަލުތައް ބިނާކުރުން. އަނެއްކާވެސް އިބްނުލް ޤައްޔިމުލް ޖައުޒީ ބަޔާންކޮށްދެއްވަނީ، ދާވޫދުގެފާނަށް ﷲ ތަޢާލާ ވަޙީކުރެއްވި ބަސްފުޅެއްގެ ވާހަކަ. ﷲ ތަޢާލާ ދާވޫދުގެފާނަށް ވަޙީކުރައްވަނީ، ތިމަން ﷲ އަށް އުރެދުމުގެ މަގުގައި ވާ މީހާ، އެ އުރެދުމުގެ މަގު ދޫކޮށް، ތިމަން ﷲ އަށް ކިޔަމަން ގަތުމުގެ މަގަށް ރުޖޫޢަވުމަށް، ތިމަން ﷲ ލޯބިވޮޑިގެންވާ ވަރު އެމީހާއަށް އެނގޭނަމަހީ، އެމީހާ އެ ޝައުޤުގައި މަރުވީހޭ. އެމީހާ އެ ޝައުޤުގައި އަވަހަށް މަރުވީހޭ. ދެން ވަޙީ ކުރައްވަނީ، މީ ތިމަން ﷲ އަށް އުރެދުމުގެ މަގުގައި ވާ މީހާގެ ޙާލުކަމުގައި ވާނަމަ، ތިމަން ﷲ އަށް ކިޔަމަންގަތުމުގެ މަގުގައި ވާ މީހާ ނުވަތަ ކިޔަމަންގަތުމުގެ މަގުގައި ކިރިޔާވެސް މިންވަރަކަށް ފައިތިލަ ސާބިތު ކުރެވިފައިވާ މީހާޔާ ބައްދަލުވުމަށް، ތިމަން ﷲ ގެ ޙަޟްރަތަށް އިތުރަށް ރުޖޫޢަވުމަށް ﷲ ތަޢާލާ ލޯބިވެވޮޑިގެންވާނެ މިންވަރު ތަޞައްވުރު ކޮށްލައްވާށޭ. އެހެންވީމަ، މި ފޮނި އުއްމީދު، މި ލޮބުވެތިކަން އަޅުމެން ޔަޤީން ކުރަންވީ. އަޅުމެން ކޮންމެ މީހަކަށްވެސް މި ރޯދަމަހު އެ ފުރުޞަތު އޮތްކަން، ﷲ ތަޢާލާއަށް އުރެދުމުގެ މަގުގައި ވާ މީހެއް ކަމުގައި ވާނަމަ، އެ އުރެދުމުގެ މަގު ދޫކޮށް، ﷲ ތަޢާލާއަށް ކުއްތަންވެ، ކިޔަމަންވެ، މުނާޖާ ދެންނެވުމުގެ މަގަށް ރުޖޫޢަވުމުގެ ފުރުޞަތު އެބައޮތްކަން، އެ ޔަޤީންކަން ހިތުގަ ބާއްވައިގެން އެ މަގަށް އަވަހަށް ރުޖޫޢަވާންވީ. ﷲ ތަޢާލާއަށް ކިޔަމަން ގަތުމުގައި ސާބިތުވެފަ ހުރި މީހެއް ކަމަށްވާނަމަ، އެ ހަރުފަތުގައި އިތުރަށް ކުރިއަރާ ގޮސް އެކަލާނގެއާ އިތުރަށް ކުރިއެރުން ކުއްތަންވުމަށް ބާރުއަޅާ މަސައްކަތްކުރާ މައްސަރަކަށް، ދުވަސްތަކަކަށް މި މަސައްކަތް ހަދަންވީ. ދެން ވަރަށް ގިނަ މީހުން ބުނާ ވާހަކައެއް އޮންނާނެ. އެއީ، އަހަރުމެން ތެރެއިން ކޮންމެ މީހަކުވެސް ﷲ ތަޢާލާޔާ ބައްދަލުވުމަށް ލޯބިވާ ކަމަށް ބުނެ ކުރާ ދަޢުވާ. އެއީ ކޮންމެ މީހަކުވެސް ކުރާ ދަޢުވާއެއް. އެކަމަކު އެއީ ދަލީލް ބޭނުންވާނެ ދަޢުވާއެއް. އެ ވާހަކަޔަކީ އެއީ ސާބިތުކޮށްދޭން ޖެހޭ ވާހަކައެއް. އެކަން ސާބިތުކޮށްދެނިވި ދަލީލަކީ އެއީ އަހަރުމެންގެ ޢަމަލްތައް. އެ ޢަމަލްތަކުން އެކަން ސާބިތުވެގެން ދާނެ. އެހެންވީމަ، ﷲ ތަޢާލާޔަށް ކުއްތަންވާން އެދޭ މީހާ، ﷲ ތަޢާލާޔާ ބައްދަލުވުމަށް ލޯބިވާ މީހާ، އޭނާ ދަންނަން ޖެހޭ ކަމަކީ، މި ރަމަޟާން މަހު އެކަން ސާބިތުކޮށްދިނުމަށްޓަކާ އެންމެ ފިޔަވަޅެއް ނަމަވެސް ކުރިއަށް އެޅުން. ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރި ނުވެވިވާ މީހާ، އަވަހަށް ފަރުޟު ފަސް ނަމާދު އޭގެ ވަގުތުގައި ކުރީކޮޅުގައި އަދާކުރުމަށް ރައްކާތެރިވެ، އެކަމަށް ފިޔަވަޅު އަޅަން މަސައްކަތް ފެށުން، ޢަޒުމް ކަނޑައަޅާ އެކަމަށް މަސައްކަތް ފެށުން. ހަމަ އެއާއެކު، ﷲ ތަޢާލާޔާ އުރެދުމުގެ މަގެއްގައި އާދައެއް ހިފިފައިވާ ކަމަށްވާނަމަ، ދުންފަތު އިސްތިޢުމާލު ކުރުން ފަދަ ކަމެއްގެ އާދަ ހިފިފައިވާނަމަ، އަވަހަށް އެކަމެއް ދޫކޮށްލުމަށް މަސައްކަތް ފަށާ އެކަމަށް ޢަޒުމް ކަނޑައެޅުން. ﷲ ތަޢާލާއަށް އެންގެވި ގޮތަށް ރިވެތި ފޭރާމުން ނިވާ ނުވެވި ހުރި ކަމަށް ވާނަމަ، އަވަހަށް އެކަމަށް ޢަޒުމް ކަނޑައަޅާ، އެކަމަށް މަސައްކަތް ފެށުން. ހަމައެހެންމެ އެކަލާނގެ ފޮތް ކީރިތި ޤުރުއާނާ ގާތް ނުވެވި ހުރި ކަމަށް ވާނަމަ، އަވަހަށް އެކަމަށް ޢަޒުމް ކަނޑައަޅާ، އެކަމަށް މަސައްކަތް ފެށުން. މީ އަޅުމެންނަށް، އަޅުމެން ﷲ ތަޢާލާއާ ލޯބިވާ ކަމަށް، އެކަލާނގެއާ ބައްދަލު ކުރުމަށް އެދޭ ކަމަށް ދަޢުވާ ކުރާ ކަމަށް ވާނަމަ، އެކަން ސާބިތު ކޮށްދެވޭނެ މަގަކީ އެއީ. ދެން ސުވާލަކަށް މިވަނީ، އަޅުމެން އެހެންވީމަ، އެ ބުނުން ސާބިތު ކޮށްދީ، އަޅުމެން މި ރަމަޟާން މަހު ﷲ ތަޢާލާގެ މަގުގަ މުނާޖާ ދެންނެވުމުން އެ ލައްޒަތު އިޙްސާސް ކުރެވޭ، ދިރުން ލިބިފައިވާ ހިތް އުފަން ކުރުމަށްޓަކާ ދެން ކުރަން މިޖެހެނީ ކޮން ކަމެއް ހެއްޔޭ؟ އެކަން ކުރުމަށްޓަކާ ކީރިތި ޤުރުއާން މުހިއްމުވެގެން ދަނީ. އެއީ މި މައްސަރު ވަކިން ޚާއްޞަކޮށް އަޅުމެން ކޮންމެ މީހަކަށް މުހިއްމުވެގެންދާ ސަބަބަކީ. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާން ބާވާލެއްވީ މި މުޅި އިންސާނިއްޔަތަށް ހިދާޔަތެއް ކަމުގަ. އެ ހިދާޔަތު ބަޔާންކޮށްދެއްވި ޙާލަތަށް އަޅުމެން ވިސްނާލާ ކަމަށް ވާނަމަ، އެ ޙާލަތު ރަމްޒުކޮށްދެނީ ޖަމާޢީ ގޮތެއްގަ ޢާއްމުވެގެންވާ ގޮތުގަ އަނދިރިކަމާ، ނޭއްގާނީކަމާ، ޖާހިލުކަން ފެތުރިފައިވި ދުވަސްވަރެއް. އެ ޖާހިލުކަމުގެ ތެރެއަށް ހިދާޔަތެއް ކަމުގަ، ނޫރެއް ކަމުގަ ބާވާލެވިގެން ދިޔައީ ކީރިތި ޤުރުއާން. އަދި އެ ނޫރުގެ ސަބަބުން ﷲ ތަޢާލާގެ ޙަޟްރަތުގައި ދަރަޖަ އުފުލިގެންވާ އެތައް އެތައް ބޭކަލުންނަކާ ބަޔަކު އެމީހުންގެ ދަރަޖަ އުފުލިގެން ދިޔުމަށް މަގުފަހިވެގެން ދިޔައީ. އެހެންވީމަ، ކީރިތި ޤުރުއާނަކީ އެއީ ރަމަޟާން މަސް ޚާއްޞަވެގެންދާ މައްސަރު ކަމުގަ ﷲ ތަޢާލާ ލައްވާފަ ވަނީ. އެހެންވީމަ، މި މައްސަރު އަޅުމެން ޚާއްޞަކޮށް އެ މައްސަރުގެ ފޮނި މީރުކަން އިޙްސާސް ކުރަން ބޭނުންވާ ކަމަށް ވާނަމަ، ކީރިތި ޤުރުއާނާ ނުލާ އެކަން ޙާޞިލެއް ނުކުރެވޭނެ. ކީރިތި ޤުރުއާނާ އެކުއެކީ އަޅުމެންނަށް އެކަން ޙާޞިލް ކުރެވޭނީ. އެހެންވީމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކޮންމެ ރަމަޟާން މަހަކު މުޅި ކީރިތި ޤުރުއާން ޖިބްރީލްގެފާނާއެކު މުރާޖަޢާ ކުރެއްވެވި. އަދި އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުން އެންމެ ފަހު ރަމަޟާން މަހު ކީރިތި ޤުރުއާން ދެފަހަރު ޖިބްރީލްގެފާނާއެކު މުރާޖަޢާ ކުރެއްވެވި. ބޮޑެތި ބޮޑެތި ޞަޙާބީ ބޭކަލުންނާ އުއްމަތުގެ ސަލަފުއް ޞާލިޙުން އެބޭކަލުން އެހެން މައްސަރުތަހުގައި މިފަދައިން ހިންގަވާ މިސްކިތްތަހުގައި ކުރިއަށް ގެންދަވާ ޙަދީޘް ކުލާސްތައް ހުއްޓަވާލައްވާ، ރަމަޟާން މަހު އެ ކުލާސްތައް ކީރިތި ޤުރުއާން މުރާޖަޢާ ކުރުމާ، ކީރިތި ޤުރުއާން އުނގެނި ދަސްކުރުމުގެ ދުވަސްތަކަށް ޚާއްޞަ ކުރައްވަނީ. އެހެން އެކި އެކި ޢިލްމުތަހުގައި ޝާމިލު އުޅުއްވާ ބޭކަލުން ފިޤުހު، ތަފްސީރު، އަދި ކުރިން ވެސް ބަޔާންވެދިޔަ މިދިޔަ ގޮތަށް ޙަދީޘް ޢިލްމު ފަދަ މި ހުރިހާ ޢިލްމުތަކަކީ ވެސް ދީނުގެ ޢިލްމުތައް، ދީނުގެ މަޞްދަރުތައް، މުހިއްމު އަސާސްތައް. އެހެންނަމަވެސް، ރަމަޟާން މަސް އެބޭފުޅުން ޚާއްޞަ ކުރައްވަނީ އެ ހުރިހާ ޢިލްމުތަކެއް އެއްފަރާތް ކުރައްވާ ކީރިތި ޤުރުއާނަށް، ކީރިތި ޤުރުއާން މުރާޖަޢާ ކުރެއްވުމަށް. ހަމަ އެއާއެކު، ކީރިތި ޤުރުއާނާ އެކުއެކީ އަޅުމެންގެ ހިތް އަލުން އުފަން ކުރުމަށްޓަކާ ދެން އަޅަންޖެހޭ އެންމެ މުހިއްމު ފިޔަވަޅަކީ އެއީ އަޅުމެން މިސްކިތްތަކާ ގާތްވުން. މި ބިންމަތީގައިވާ ﷲ ތަޢާލާގެ ގެކޮޅުތަކަކީ އެކަލާނގެ މިސްކިތްތައް. މީ ﷲ ތަޢާލާގެ ހިޔާވަހިކަން. މި ހިޔާވަހިކަމާ ގާތްވީ މިންވަރަކަށް އަޅުމެންނަށް އަޅުމެންގެ ހިތަށް ދިރުން ލިއްބައިދޭ. އަޅުމެންގެ ދުނިޔަވީ ކަންތައްތަކުން ކޮންމެވެސް ވަރަކަށް އެއްފަރާތްވެލާ، އެކަލާނގެ ހަނދުމަކުރުމަށް ފުރުޞަތު ލިބިގެންދޭ. މި ފުރުޞަތުގެ ތެރެއިން އަޅުމެންނަށް ﷲ ތަޢާލާއަށް މުނާޖާ ދެންނެވުމާ، އެކަލާނގެ ޛިކުރު ކުރުމަށް، ކީރިތި ޤުރުއާން ކިޔެވުމާ، އަދި ހަމައެހެންމެ އެހެނިހެން ވެސް ހެޔޮ ޢަމަލުތައް ކުރުމަށް ފުރުޞަތު ހުޅުވިގެން ދަނީ. ރަމަޟާން މަހާ އިޢުތިކާފާ ގުޅިގެން ދަނީ ވެސް އެހާ ބޮޑަށް އެ ސަބަބަށްޓަކާ. އިސްލާމީ ތާރީޚުގެ ފަތްފުށްތަކަށް ބަލާލާއިރު، ވަރަށް ސާފުކޮށް އެކަން ފެންނަން އެބައި. އިސްލާމީ ތާރީޚުގެ ފަތްފުށްތަކަށް ބަލާލާއިރު، އެ ތާރީޚުގައި އުފެދިފައިވީ އެކި އެކި ބޭބޭކަލުން، އެ ބޭކަލުންގެ ހިތަށް ދިރުން ގެނެސްދިން އެންމެ މައިގަނޑު ސަބަބުތައް ގުޅިފައި އޮތީ ކީރިތި ޤުރުއާނާ މިސްކިތާ. އެފަދަ އެންމެ ރަނގަޅު އެއް މިސާލަކީ އެއީ ޢުމަރު ބުނުލް ޚައްޠާބުގެ ވާހަކަ. ޢުމަރު ބުނުލް ޚައްޠާބު އިސްލާމް ވަޑައިގަތުމުގެ ކުރިން އެކަލޭގެފާނު ހުންނެވީ ޖާހިލިއްޔަތުގެ އަނދިރިކަމުގެ މަތީގަ. އަދި އެކަމުގައިވެސް އަރާ ހުންނެވި ބޭކަލެއް ގޮތުގަ މުޅި މުޖްތަމަޢު ތެރޭގަ ފާހަގަވެފަ އޮތީ. އެހެންނަމަވެސް، އެކަލޭގެފާނު ރިވާ ކުރައްވަނީ، އެއްދުވަހަކު ތިމަން ކަލޭގެފާނު، ޢުމަރުގެފާނު، ތިމަން ގެއިން ނުކުތީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ ކުރިމަތިލުމަށް ޤަޞްދުކޮށްގެންނޭ. އެ ކުރިމަތިލުމަށް ޤަޞްދުކޮށްގެން ނުކުތްއިރު ޚަބަރު ލިބުނީ އިތުރު އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ މިސްކިތަށް ވަޑައިގެންފި ކަމަށް. އެހެންވެ، ފަސްފަހަތުން މިސްކިތާ އަރާ ހަމަވީއިރު އަޑުއިވުނީ އިތުރު ކަލޭގެފާނު ކީރިތި ޤުރުއާނުން ކިޔަވާ ވިދާޅުވަމުން ގެންދެވި އަޑުފުޅެއް. އެހިނދު އިތުރު އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވަމުން ގެންދެވީ ސޫރަތުލް ޙާއްޤާއޭ. އެ އަޑު އިވިވަޑައިގެން ޢުމަރުގެފާނު ވިދާޅުވަނީ، އެކަލޭގެފާނު އަޖައިބުވި ކަމަށް، އެ ބަސްތަކުގެ އެމުނެކުލެވުމާ، ބުގިސްކަމާ، އޭގެ ސާދާކަމާ، ފަށުވިކަން އަޑުއިވިވަޑައިގެން އެކަމާ ހައިރާން ވަޑައިގެންކަން، އަދި ހިތާ ހިތާ އެކަލޭގެފާނަށް ބުނެވުނު ކަމަށް، މީ ޝާޢިރެއްގެ ބަސްތަކެއް ނޫނޭ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދުގައި ކިޔަވާ ވިދާޅުވަނީ، إنه لقول رسول كريم وما هو بقول شاعر قليلا ما تؤمنون. ހަމަކަށަވަރުން އެއީ ﷲ ތަޢާލާގެ ޙަޟްރަތުން ވާ މާތް ރަސޫލު ބޭކަލެއްގެ ފަރާތުން ބަޔާންކޮށްދެއްވާފައިވާ މަތިވެރި ބަސްފުޅުތަކެކޭ. އެއީ ޝާޢިރެއްގެ ވާހަކަތަކެއް ނޫނޭ. ތިޔަބައިމީހުން އީމާން ވަނީ ވަރަށް ކުޑަކޮށޭ. ޢުމަރުގެފާނަށް އެހެން ހިތްޕުޅަށް އަރާ ވަޑައިގެން ވަގުތު އިތުރު އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވަނީ އެ ބަސްފުޅު، إنه لقول رسول كريم وما هو بقول شاعر قليلا ما تؤمنون. އެހިނދު ތިމަންކަލޭގެފާނު އަނެއްކާވެސް ހިތާ ހިތާ ބުނެވުނޭ، މި ވާހަކަތައް ކިޔަވާ މީހަކީ މީ ކާހިނެކޭ. އެހިނދު އަނެއްކާވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދުގައި ކިޔަވާ ވިދާޅުވަނީ، ولا بقول كاهن، އެއީ ކާހިނެއްގެ ވާހަކަތަކެއް ވެސް ނޫނޭ. قليلا ما تذكرون، ތިޔަބައިމީހުން ހަނދުމަކުރަނީ ވަރަށް ކުޑަކޮށޭ. تنزيل من رب العالمين، މި ވާހަކަތަކަކީ، މި ބަސްތަކަކީ މީ ޢާލަމްތަކުގެ ވެރި ރައްބުގެ ޙަޟްރަތުން ބާވާލެއްވިފައިވާ މަތިވެރި ބަސްތަކޭ. އެހިނދު ޢުމަރުގެފާނު ވިދާޅުވަނީ، އެހާ ހިރުން ފެށިގެން އެކަލޭގެފާނުގެ ހިތުގެ ކޮންމެ ކަންކޮޅަކަށް ކީރިތި ޤުރުއާނުގެ އެ ފޮނި މީރުކަން ފެތުރިގެން ދިޔައޭ. އެ ހިދާޔަތުގެ ނިވަލުންނޭ ތިމަން ކަލޭގެފާނަށް ހިދާޔަތު ލިބިގެން ދިޔައީ. އަދި ތިމަން ކަލޭގެފާނު މި އުފެލިގެން ދިޔަ ދަރަޖައިން ޙާޞިލް ކުރެވުނު ކަމަށް ވާނަމަ، އެ ދަރަޖައިން ޙާޞިލް ކުރެވިގެން ދިޔައީ. އެ ހިނދުކޮޅުގެ ނަތީޖާއެއްގެ ގޮތުން މިއަދު އަޅުމެން ފަޚުރުވެރިކަމާއެކު އިސްލާމީ ތާރީޚުގައި ފާހަގަކުރާ މަތިވެރި ޢުމަރު ބުނުލް ޚައްޠާބުގެ ވާހަކަ، އެކި އެކި ވާހަކަތައް އަޑުއަހަމުން މިދަނީ. އެހެންވީމަ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި މައްސަރުގެ ފުރުޞަތު އަޅުމެން ބޭނުން ހިފަންވީ އަޅުމެންގެ ހިތް އަލުން އުފަން ކުރުމަށް. އެ ހިތް އަލުން އުފަން ކުރުމަށް މިއަށްވުރެ ވަކިން ރަނގަޅު ފުރުޞަތެއް އަޅުމެންގެ ތެރެއިން ހަމަ އެކަކަށް ވެސް ނުލިބޭނެ. އެ ފުރުޞަތުގެ ބޭނުން ރަނގަޅު ގޮތުގައި ހިފަން ބޭނުން ކަމަށް ވާނަމަ، އަޅުމެން ﷲ ތަޢާލާއަށް ރުޖޫޢަވުމަށް އޮތް ލޯބި، އެ އުއްމީދު އާކުރަން ޖެހޭ. އަދި އެ އުއްމީދުގެ މަތީގައި ކީރިތި ޤުރުއާނާ ވީ އެންމެ ބޮޑަކަށް ގާތްވެ، ކީރިތި ޤުރުއާން ކިޔަވާ، ދަސްކޮށް، މުޠާލަޢާކޮށް، މުރާޖަޢާކޮށް، އެ ޤުރުއާން މުދާރަސާ ކުރުމަށް ވީ އެންމެ ގިނަ ވަގުތެއް މި މައްސަރުގައި ހޭދަކުރަން ޖެހޭ. ހަމައެއާއެކު އެކަން ކުރުމަށް ﷲ ތަޢާލާގެ ގެކޮޅުތަކަށްވުރެން ވަކިން ރަނގަޅު ހިޔާވަހިކަމެއް ނުވާނެ. މި މިސްކިތްތަކުގައި ވީ އެންމެ ބޮޑަކަށް އަޅުމެން ވަގުތު ހޭދަކޮށް، އެ މިސްކިތުގެ ހިޔާވަހިކަމުގެ ތެރޭގައި ﷲ ތަޢާލާއަށް ކުއްތަންވުމާ، މުނާޖާ ދެންނެވުމާ، މި ހުރިހާ ކަންތައްތަކެއްގެ ތެރެއިން އަޅުމެންގެ ހިތް އަލުން އުފަން ކުރުމަށް މަސައްކަތް ކުރަން ޖެހޭ. އަޅުންގެ ދުޢާއަކީ އަޅުމެން އެންމެނަށް ﷲ ތަޢާލާ މި މައްސަރުގެ ފުރިހަމަ ދަރުމަޔާ ސަވާބު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގައި ޙާޞިލް ކުރުމުގެ ހެޔޮ ތައުފީޤާ އަޖުރު މިންވަރު ކުރެއްވުން. އަދި ހަމައެހެންމެ މި މައްސަރު ނިމިގެން ދާއިރު އަޅުމެންގެ ހިތަށް ދިރުން ގެނެސްގަނެ، އެ ހިތަކީ އެއީ ދިރުން ލިބިގެންވާ، އަލުން ދިރިފައިވާ ހިތެއްކަމުގައި ވެގެން ދިޔުމުގެ ފުރުޞަތު ތަނަވަސްކޮށްދެއްވުން. ﷲ ތަޢާލާ އަޅުމެންގެ ދުޢާ އިޖާބަ ކުރައްވާ، ޤަބޫލު ކުރައްވާށި. އާމީން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب عليك. والسلام عليكم ورحمة الله وبركاته.